เพิ่นคือสิคิดว่าเฮาให้ค่า เพิ่นคือสิคิดว่าเฮาสะออนเพิ่นคักเนาะ อันผู้เพิ่นเว้าพื้นเฮาน่ะแหม ชีวิตคนเฮาขับเคลื่อนจากหัวใจของเฮา บ่ได้ไปขับเคลื่อนจากคำเว้าของผู้อื่น ผู้อื่นอยากเว้าจั่งใดเว้าไป แต่ว่าหัวใจเฮา เฮาฮู้จักโตเฮาเองว่าเฮาเป็นจั่งใด เรารู้ตัวเองว่าเราเป็นยังไง ทำไม ที่ไหน อะไรจั่งใด บ่ต้องเว้าพื้นคักปานนั้นดอก เว้าก็เว้าโลด อยากเว้าก็เว้าโลด บ่ได้อ่อนซ้อนพ่อเม็ด บ่ได้อ่อนซ้อนนางหน้าคนคือกัน บ่เคยให้ค่าคนเว้าพื้นคนปานนั้นค่ะ แต่ว่าก็ดีจั่งหนึ่งเด้อล่ะเนาะ เฮาทำตัวให้คนเว้าพื้นนี่ก็ดีดีเด้ เป็นการทำบุญทำกุศล เป็นการให้ความสุขกับคนอื่นซะเด้ เป็นการให้ความสุขกับคนที่เขาเว้าพื้นเฮา แสดงว่าคนที่เขาเว้าพื้นเฮา เขาอ่อนซ้อนเฮาเด้ เขาอ่อนซ้อนเรามากตั๊วเนาะ เขาอ่อนซ้อนเราที่สุดเลย เขาเว้าพื้นเฮา แต่ละมื้อแต่ละเว็น เขาคิดถึงเฮาซะเด้ ก็สิคิดฮอดเฮาตั๊ว จั่งเว้าพื้นเฮา ถ้าบ่คิดฮอดเฮาสิเว้าพื้นเฮาเฮ็ดหยังเนาะ ทำตัวโลด ทำตัวตามสบาย เฮาก็ได้ ทำตัวตามสบาย ตามสบายให้เขาเว้าพื้นไปเลย เฮ็ดให้ความสุขให้เขา เฮ็ดให้เขามีความสุข อ้าย อ่อนซ้อนเด้อเนาะ มีความสุขหลายตั๊วเพิ่น นั่งเว้าพื้นคนแต่ละมื้อแต่ละเว็น พลิกวิกพรว่อนสายตาสีปากจั่งซั้นจั่งซี้ พลิกวิกพินเวียน มีความสุขหลายตั๊วเพิ่น นั่งอยู่ซื่ออยู่บ้านสิมีความสุขกว่าติ ข้อยว่าเนาะ นั่งซื่ออยู่บ้านเฮ็ดหยังก็เฮ็ดไป เฮ็ดหยังก็เฮ็ดไป เป็นหยังเฮือนเจ้าของมีความสุขคือหยังนี่ตั๊ว แต่ว่าบ่ดอก คนแนวนี้เพิ่นอยู่ซื่อบ่เป็นตั๊ว อยู่ซื่อบ่เป็น แต่ละมื้อแต่ละเว็นต้องคิดหาแนวสิเว้าพื้นคนซั้นเด้ แนมเห็นเฮานี่บ่ได้ดอก คิดซังไว้โลด เห็นเฮาย่างผ่านนี่บ่ได้ดอก คิดซังเฮาไว้โลดซั้นเด้ เพิ่นคิดซังเฮาโลด เฮาอยู่ซื่อเพิ่นก็คิดซังเด้ เฮ็ดดีปานใดเพิ่นก็หาแนวสิเว้าตั๊ว เฮ็ดดีปานใดก็หาแนวแต่สิว่า บ่เคยดอกว่าอันสิอ่อนซ้อนเฮา บ่เคย อ่อนซ้อนอยู่ อ่อนซ้อนแต่ปาก อ่อนซ้อนแต่ทำท่าอ่อนซ้อนซื่อนะ อ่อนซ้อนนะ อ่อนซ้อนนะ อ่อนซ้อนเนาะ ทำท่าซื่อๆ ทำท่าว่าอ่อนซ้อน ทำท่าว่าดีอยู่กับเฮาซื่อๆ แต่ว่าหัวใจเพิ่นนั่นติ หยุบหยับ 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 หัวใจกับปากพอแต่เว้าพื้นเฮา คิดหาแต่แนวสิเว้าให้เฮาซั้นเด้ เฮ็ดหยัง เฮ็ดหยังก็ตามแต่สิว่าเฮาบ่ดีโลด เล็กๆ น้อยๆ ขอหลอกขอแหล่ จิกปิ๊กจิ้นปิ้นนิดๆ นิดนึงก็คิดว่าเฮาบ่ดี หาแนวเติมซะดอก หาแนวเสริมซะดอก หาแนวใส่ซะดอก หาแนวเว้า หาแนวเติม หาแนวเสริมใส่เบิด ความคิดของเพิ่นนั่น บ่มีความดีจักเม็ดสำหรับเพิ่น